వెల్కమ్ టు అవర్ ఛానల్. ఇట్స్ మీ అన్నదాస్. ఈరోజు నేను మీకు ఈ ఫ్రిడ్జ్ మరకలు ఉన్నాయి కదండి, ఇది మనకి నీట్గా చేసుకోవాలంటే మనకి అయిపోయిన పేస్ట్లు ఉంటాయి కదా, అవి మనకి వేస్ట్ అవ్వకుండా ఇందులో ఉన్నది దీన్ని మనం కట్ చేసుకొని దీంట్లో ఉన్నదంతా కూడా తీసుకొని దీంట్లో అది కట్ చేసాం కదండి, దీంట్లో కొంచెం పేస్ట్ ఉండిపోతుంది కదా, ఆ పేస్ట్ అంతటినీ కూడా మనం దీన్ని ఈ మరకలు ఉన్నదాన్ని అందరికీ కూడా ఇలా అప్లై చేసుకోవాలి. చేసిన తర్వాత ఒక 5 minutes ఉంచుకొని మనం నీట్గా ఈ యొక్క స్పాంజ్ వాటర్లో ఉంచుకొని దాంట్లో నీట్గా మనం ఇలా తీసుకుంటే ఫ్రిడ్జ్ అనేది చాలా నీట్గా ఉంటుందండి, చాలా క్లియర్గా కూడా